안녕하세요. 한 줄 쉼표입니다. 우리는 늘 행복을 찾으며 살아갑니다. 젊은 시절에는 더 많은 것을 가지면 행복할 거라 믿었습니다. 더 좋은 집, 더 큰 재산, 더 높은 지위. 하지만 세월이 흐른 지금 마음 깊이 깨닫게 됩니다. 행복은 결코 멀리 있지 않다는 것을. 세월은 우리에게 가장 큰 스승입니다. 세월이 지나고 나면 우리가 놓쳤던 것들이 보이고 당연하게 여겼던 것들이 얼마나 귀했는지 알게 됩니다. 오늘은 그 세월이 전해주는 지혜를 통해 행복의 진짜 비밀을 함께 찾아가 보려 합니다. 행복은 단순할수록 깊어진다. 젊은 날에는 언제나 화려한 것을 쫓았습니다. 많은 돈, 번쩍이는 집, 명품 가득한 삶. 그런데 세월은 묻습니다. 그 모든 것이 정말 행복이었느냐? 진짜 행복은 오히려 아주 단순한 순간 속에 숨어 있습니다. 아침 햇살이 부엌 창으로 스며들며 따뜻하게 방 안을 채울 때, 김이 모락모락 피어오르는 된장국 냄새에 마음이 편안해질 때, 이웃과 마주쳐 가볍게 나누는 인사 속에서 안도감을 느낄 때, 그 모든 평범한 순간들이 사실은 가장 소중한 행복이었습니다. 한 노부부는 평생 큰 재산을 모으지 못했습니다. 하지만 매일 새벽 함께 동네 뒷산에 올라가 해 뜨는 장면을 바라보았습니다. 저기 붉게 떠오르는 해 좀 보소. 이게 우리한테는 가장 값진 여행이지 않소? 그 말에 두 사람은 서로를 바라보며 웃었습니다. 가난했지만 그 웃음 속엔 어떤 부자도 가질 수 없는 충만함이 있었습니다. 어느 할머니는 늘 손주가 돌아오는 시간을 기다렸습니다. 작은 간식을 준비하고 손주의 발자국 소리를 들으면 문 앞에 서곤 했습니다. 할머니 다녀왔어. 그 한마디에 온 집안이 환해졌습니다. 할머니는 그 순간 깨달았습니다. 행복이란 건 멀리서 오지 않고 지금 내 곁에서 이렇게 미소 짓고 있었구나. 한 노인은 젊은 시절 늘 돈을 좇으며 살았습니다. 그러다 건강을 잃고 홀로 작은 방에 앉아 창밖을 보던 어느 날 한 줄기 햇살이 방 안에 들어오는 걸 보았습니다. 그는 미소 지으며 말했습니다. 내가 찾던 행복이 이런 거였구나. 돈이 아니라 이 햇살 한 줄기에 있었네. 세월이 우리에게 가르쳐 줍니다. 행복은 단순할 때 더 깊어지고 평범한 순간이 가장 특별한 선물이라는 것을. 행복은 남과의 비교가 아니라 지금의 만족에서 자란다. 젊을 때는 늘 비교 속에 살았습니다. 옆집은 집이 더 크고 친구 자식은 더 잘 나가고 누군가는 더 좋은 차를 타고 다니는 것 같았습니다. 비교를 하면 할수록 내 삶은 작아 보였고 행복은 늘 멀리 달아나 버렸습니다. 그러나 세월은 속삭입니다. 비교는 행복을 갉아먹는 독이다. 한 어르신은 젊은 시절 사업에 실패했습니다. 남들과 비교하며 자신이 초라하다고 여겼습니다. 하지만 어느 날 아내와 함께 텃밭에서 가꾼 채소로 밥상을 차리며 말했습니다. 누군가에겐 별거 아닐지 몰라도 나는 오늘 이 상이 참 고맙네. 우린 충분해. 그 순간 비교의 무게는 사라지고 삶이 주는 선물에 감사가 자리했습니다. 한 할머니는 늘 이웃과 비교했습니다. 나는 왜 저렇게 못 살까? 그러다 큰 수술을 받고 병실 창문 너머 노을을 바라보던 날 그녀는 중얼거렸습니다. 아, 이렇게 숨 쉬며 이 노을을 볼 수 있다는 것만으로도 충분히 행복하구나. 그날 이후 그녀는 비교를 멈추었습니다. 또 다른 어르신은 은퇴 후 연금으로 생활했습니다. 넉넉하지 않았지만 매일 아침 손주와 함께 식탁에 앉아 밥을 먹을 때 그는 말했습니다. 나는 지금 가진 것으로 충분해. 더 바라지 않아도
이 시간이 내 행복이야. 세월은 우리에게 알려줍니다. 행복은 부족함이 없는 데서 오는 게 아니라 있는 것을 감사하며 만족할 때 자라는 씨앗이라는 것을. 행복은 나눌 때 배가 된다. 젊었을 때는 나를 위해 모으고 내 가족만을 위해 애쓰는 것이 당연하다 여겼습니다. 하지만 세월이 흐른 지금 알게 됩니다. 행복은 내가 쥐고 있을 때보다 나누었을 때 훨씬 커진다는 것을. 한 노부부는 작은 시골 마을에서 텃밭을 일구며 삽니다. 수확철이 되면 집 앞에 채소 바구니를 놓고 지나가는 이웃 누구나 가져가도록 합니다. 우리가 먹고 남는 걸 나눈 건데도 고맙다고 웃어주는 얼굴을 보면 오히려 우리가 더 기쁘지요. 그들의 마음은 작지만 그 기쁨은 2배, 3배로 커져 마을에 번져갔습니다. 한 할머니는 늘 손주에게 용돈을 아끼지 않았습니다. 돈이 많지 않았지만 그 작은 지폐를 건네줄 때마다 손주가 웃으며 고마워요 라고 말하는 순간 그녀의 마음은 세상을 다 얻은 듯 따뜻했습니다. 주는 게 이렇게 행복할 줄 몰랐어. 내가 가진 게 적어도 줄 수 있다는 게 참 가사하네. 한 노인은 평생 남에게 빚지지 않으려는 성격이었습니다. 그러나 은퇴 후 무료 급식소에서 봉사를 하며 깨달았습니다. 내가 가진 힘을 조금 나누었을 뿐인데 사람들이 고맙다고 고개 숙이는 걸 보니 살아있는 이유를 새삼 느낍니다. 세월은 알려줍니다. 행복은 움켜쥐는 데 있지 않고 나눌 때 더 커지고 더 오래 남는다는 것을. 건강은 잃고 나서야 소중함을 알게 된다. 젊었을 때는 몸이 늘 당연히 따라준다고 믿었습니다. 밤을 새워도 무리해도 회복되는 줄 알았습니다. 그러나 세월이 흐르며 알게 됩니다. 건강은 잃고 나면 결코 쉽게 돌아오지 않는다는 것을. 그리고 건강이야말로 행복을 지탱하는 가장 큰 기둥이라는 것을. 한 할아버지는 젊었을 때 열심히 일만 했습니다. 퇴직 후 비로소 여유를 누리려 했지만 무릎 관절이 약해져 여행도 산책도 어렵게 되었습니다. 그는 탄식했습니다. 돈은 조금 모았지만 정작 건강을 잃으니 아무 소용이 없구나. 어느 할머니는 평생 자기 건강을 뒷전으로 두고 가족을 챙겼습니다. 그러다 큰 병에 걸려 오랫동안 병원 생활을 하게 되었습니다. 그녀는 병상에서 말했습니다. 그때 조금만 더 내 몸을 챙겼더라면 내가 아프니 가족들도 함께 힘들어지는구나. 반대로 한 노인은 매일 아침 작은 운동을 이어왔습니다. 걷기, 가벼운 스트레칭, 제철 채소를 챙겨 먹는 습관. 그 결과 80세가 넘어서도 그는 여전히 산책을 즐기며 이웃들과 대화를 나눕니다. 사람들은 부러워하며 묻습니다. 비결이 뭐예요? 그는 웃으며 대답했습니다. 거창한 게 아니라 작은 걸 꾸준히 한 덕이지요. 또 다른 할머니는 손주와 함께 손잡고 놀이터를 걸으며 말했습니다. 내가 건강하니 이렇게 손주와 산책도 할 수 있는 거야. 이게 가장 큰 행복이란다. 그 순간 그녀는 깨달았습니다. 돈이나 명예가 아니라 지금 숨 쉬며 걸을 수 있는 것, 그것이 가장 값진 선물이라는 것을. 세월은 우리에게 알려줍니다. 건강이야말로 모든 행복의 바탕이며 아무리 늦었더라도 지금부터라도 지켜야 할 가장 귀한 보물이라는 것을. 추억은 세월이 흘러도 사라지지 않는다. 나이가 들수록 하루하루는 빠르게 지나갑니다.
어제 일은 금세 흐릿해지고 오늘의 고민도 곧 잊히곤 하지요. 그런데 이상하게도 오래된 추억은 지워지지 않고 오히려 세월이 흐를수록 더 선명해집니다. 그 추억은 우리 마음을 지탱하는 기둥이 되고 때로는 지친 오늘을 살아낼 힘이 되어줍니다. 한 할머니는 매일 저녁 식탁에 앉아 벽에 걸린 가족 사진을 바라봅니다. 남편과 어린 자녀들이 둘러앉아 웃고 있는 오래된 사진 속 장면. 그녀는 말합니다. 그때는 가진 게 많지 않았지만 아이들 웃음소리 하나만으로도 집이 환했지. 그 웃음을 기억하니 오늘도 마음이 따뜻해져. 어느 노인은 동네 뒷산에 오를 때마다 젊은 시절 아내와 함께하던 기억을 떠올립니다. 그때는 숨이 가빠도 손을 꼭 잡고 오르던 길이었지요. 지금은 홀로 걸으며 그녀의 발자국 소리를 떠올립니다. 그 기억이 있어서 지금도 산에 오를 용기가 난다네. 추억은 이미 사라진 시간이 아니라 여전히 오늘을 살아가게 하는 힘이었습니다. 한 노부부는 매년 결혼기념일마다 낡은 앨범을 꺼내봅니다. 흑백 사진 속 소박한 신혼집, 함께 웃으며 찍은 여행 사진들. 그들은 서로에게 말합니다. 당신이 있어서 내가 여기까지 왔네. 이 추억이 우리가 사는 힘이야. 그 순간 지난 세월은 단순한 과거가 아니라 현재의 행복이 되어 돌아옵니다. 세월이 우리에게 알려줍니다. 추억은 단순한 기억이 아니라 우리의 마음을 붙잡아주는 가장 깊은 뿌리라는 것을. 용서하지 못하면 결국 내가 묶인다. 세월이 길어질수록 마음에 쌓이는 것은 재산이 아니라 상처일 때가 많습니다. 풀지 못한 오해, 해결하지 못한 다툼, 오래된 원망은 마음을 무겁게 합니다. 하지만 세월은 우리에게 이렇게 속삭입니다. 용서야말로 행복으로 가는 가장 빠른 길이라고. 한 노인은 젊은 시절 친구와 크게 다투고 수십 년을 연락하지 않았습니다. 내가 먼저 연락할 수는 없어. 그 자존심 하나로 수십 년의 우정을 잃어버렸습니다. 그러다 친구의 부고 소식을 들은 그는 장례식장에 서서 오열했습니다. 그때 내가 먼저 손 내밀었더라면 우린 지금까지도 함께 늙어갈 수 있었을 텐데. 그는 늦게 깨달았습니다. 용서하지 못한 것은 결국 자신을 묶은 것이었다는 것을. 반대로 한 할머니는 자신을 힘들게 했던 시어머니를 마음속에서 용서했습니다. 그녀는 말했습니다. 내가 용서했더니 내가 자유로워지더라. 그때부터 그녀는 웃음을 되찾았고 자녀들과의 관계도 더 따뜻해졌습니다. 용서는 상대를 위한 것이 아니라 나 자신을 풀어주는 해방이었습니다. 한 교회 노신자는 젊은 시절 자신을 크게 속였던 사람을 평생 원망하며 살았습니다. 그러나 예배 중 마음에 울려온 말씀에 따라 그 사람을 위해 기도하기 시작했습니다. 그도 나처럼 실수했을 뿐이겠지. 그 순간 마음에 무거운 돌덩이가 내려앉는 것을 느꼈습니다. 그는 말했습니다. 용서란 상대를 살리는 게 아니라 먼저 나를 살리는 일이었구나. 세월은 우리에게 알려줍니다. 미움은 우리를 가두지만 용서는 우리를 자유롭게 한다는 것을. 용서를 배우는 순간 비로소 우리는 행복에 가까워집니다. 기다림 속에서 피어나는 기쁨이 있다. 젊었을 때 우리는 늘 성급했습니다. 결과가 빨리 나오길 원했고 성공을 서두르며 조급해했습니다. 그러나 세월은 천천히 일러줍니다. 기다림은 헛된 시간이 아니라 기쁨을 더 크게 키우는 과정이라는 것을.
한 할아버지는 손주가 한 달에 한 번 찾아오는 날을 달력에 동그라미 쳐놓습니다. 그날을 기다리며 작은 과자를 준비하고 놀아줄 보드게임을 미리 꺼내둡니다. 기다림이 있어서 하루가 설렌다네. 그는 말했습니다. 손주가 오는 하루보다 그날을 준비하며 기다린 날들이 사실 더 큰 행복이었습니다. 어느 부부는 가난 때문에 신혼여행을 가지 못했습니다. 평생 일만 하며 아이들을 키웠지요. 은퇴 후에야 처음으로 여행을 떠났습니다. 그들은 눈물을 글썽이며 말했습니다. 이 기다림이 있었기에 오늘이 더 특별하네. 한 할머니는 손주가 군 복무를 마치고 돌아오는 날을 손꼽아 기다렸습니다. 그녀는 손수 이불을 빨고 반찬을 준비하며 매일 달력을 보았습니다. 드디어 손주가 돌아온 날, 그녀는 눈물을 흘리며 안아주었습니다. 그 순간 그녀는 깨달았습니다. 기다림의 시간은 허무가 아니라 사랑을 키우는 시간이었다는 것을. 세월이 알려줍니다. 기다림 속에는 공허가 아니라 삶을 풍성하게 만드는 깊은 기쁨이 숨어 있다는 것을. 혼자가 아니라 함께여서 행복하다. 세월이 흐르면 깨닫습니다. 인생에서 가장 중요한 것은 무엇을 성취했느냐가 아니라 누구와 함께했느냐입니다. 한 노부부는 큰 재산도 화려한 집도 없었습니다. 그러나 서로를 바라보며 말했습니다. 우린 가진 게 없어도 함께 걸어온 길이 있어서 충분했어. 그들의 눈빛 속에는 세월이 빚어낸 깊은 행복이 담겨 있었습니다. 어느 할머니는 친구들과 작은 모임을 이어왔습니다. 차를 마시며 지난 이야기를 나누고 서로의 건강을 챙기며 웃고 울었습니다. 그녀는 말했습니다. 돈보다 귀한 건 바로 이 친구들이야. 내 곁에 있다는 사실만으로도 행복해. 한 노인은 은퇴 후 홀로 지내며 우울증을 겪었습니다. 그러다 동네 경로당 모임에 나가며 삶이 바뀌었습니다. 함께 밥을 먹고 노래를 부르고 산책을 나서며 그는 웃음을 되찾았습니다. 사람이 함께하니 하루가 다시 살아나는구나. 또 다른 할아버지는 아내를 떠나보낸 뒤 홀로 남았습니다. 하지만 손주와 자녀들이 매주 찾아와 함께 식사를 나눴습니다. 그는 말했습니다. 이제 혼자라도 외롭지 않아. 내가 함께 해주니 난 여전히 행복하다. 세월이 알려줍니다. 행복은 혼자 쌓는 성취가 아니라 함께 나눈 세월 속에서 자라는 보물이라는 것을. 감사하는 마음은 행복을 불러온다. 나이가 들수록 삶은 원하는 대로만 흘러가지 않습니다. 건강은 예전 같지 않고 가족들은 각자 바쁘게 살아가며 몸과 마음은 조금씩 불편해집니다. 그럴수록 마음은 쉽게 원망과 불만으로 채워집니다. 그러나 세월이 알려줍니다. 감사는 불완전한 삶을 온전하게 바꾸는 비밀 열쇠라는 것을. 한 할머니는 무릎이 불편해 계단을 오르내리는 것이 늘 힘들었습니다. 그러나 그녀는 병원에서 더 큰 병으로 고생하는 사람들을 보며 깨달았습니다. 아직 내 두 발로 걸을 수 있다는 것만으로도 감사해요. 그녀는 불편한 몸을 탓하기보다 여전히 가능한 것에 집중했습니다. 그 태도는 그녀를 웃게 했고 자녀들 역시 어머니의 밝음을 보고 용기를 얻었습니다. 한 노부부는 넉넉하지 않은 연금으로 생활했습니다. 남들처럼 여행을 자주 가지도 못했고 집은 오래되어 낡아갔습니다. 그러나 그들은 매일 아침 서로를 바라보며 말했습니다. 당신이 옆에 있어 고맙네. 그 한마디는
밥상 위에 반찬을 풍성하게 만들었고 낡은 집을 가장 따뜻한 보금자리로 바꾸었습니다. 어느 노인은 병원에서 긴 치료를 받으며 지쳤습니다. 그러나 창문 너머로 보이는 붉은 석양을 바라보며 눈시울을 붉혔습니다. 이렇게 또 하루를 살았구나. 오늘 하루를 선물처럼 주셔서 감사합니다. 그는 그 순간 깨달았습니다. 감사는 기적을 만드는 게 아니라 평범한 하루를 특별하게 바꾸는 힘이라는 것을. 세월이 우리에게 속삭입니다. 감사하는 마음을 품을 때 비로소 행복은 조용히 우리 곁에 찾아온다고. 세월이 지나고 남는 것은 결국 사랑뿐이다. 우리는 평생 동안 수많은 것을 붙잡으려 했습니다. 돈, 명예, 젊음, 권력. 하지만 세월은 말합니다. 그 모든 것은 언젠가 손가락 사이로 빠져나간다고. 끝내 남는 것은 오직 사랑의 흔적뿐이라고. 한 노인은 임종을 앞두고 가족들에게 마지막 인사를 건넸습니다. 그는 이렇게 말했습니다. 내가 평생 모은 재산은 다 두고 가지만 사랑했던 마음만은 나와 함께 갈 거야. 그는 눈을 감으며 돈이나 명예가 아닌 가족과 친구, 함께했던 시간만을 떠올렸습니다. 어느 할머니는 평생 자녀들을 위해 희생하며 살았습니다. 자녀들은 자라나 각자의 길을 갔지만 노년의 그녀 곁에는 늘 자녀들이 있었습니다. 병원에 입원했을 때도 그녀는 혼자가 아니었습니다. 그녀는 속삭였습니다. 내가 남긴 건 사랑이구나. 그 사랑이 이렇게 다시 내 곁으로 돌아왔네. 또 다른 할아버지는 고아원에 기부하며 평생을 살아왔습니다. 그는 넉넉한 형편이 아니었지만 아이들이 웃는 모습을 보는 게 가장 큰 기쁨이었습니다. 임종 직전 고아원 출신의 성인이 된 청년들이 찾아와 그에게 말했습니다. 선생님 덕분에 우리가 이렇게 잘할 수 있었습니다. 그 순간 그는 미소 지으며 눈을 감았습니다. 그의 삶에 남은 건 오직 사랑이었습니다. 세월은 우리에게 마지막으로 가르칩니다. 사랑은 세월이 가져가지 못하는 유일한 것이며 인생이 끝날 때 가장 선명하게 남는 향기라는 것을. 오늘 우리는 세월이 가르쳐준 행복의 비밀을 함께 나누었습니다. 행복은 멀리 있는 게 아니었습니다. 단순함 속에서, 비교 대신 만족 속에서 나눔과 건강, 추억과 용서, 기다림과 동행, 감사와 사랑 속에 있었습니다. 혹시 지금 마음이 조금은 가벼워지셨나요? 이 시간이 당신에게 작은 평안이 되었길 바랍니다. 우리는 다음 시간에도 다정한 한 줄과 조용한 쉼표로 다시 인사드리겠습니다. 감사합니다. 한 줄 쉼표였습니다.